야, 너 그거 알아? 대구에 세계 최초로 자연 발효차 만드는 한정식집이 있다는 거. 건물 3층에서 20년 동안 건강한 음식을 만들겠다는 일념으로 보이차로 된장을 담아 조미료 없이 한상 가득, 눈도 입도 행복한 시간. 특히 보리굴비는 연잎과 보이차로 2차 숙성하여 보이차 물에 밥을 말아 굴비 한 점 얹어 먹으면 이건 정말 밥도둑 인정. 입안 가득 퍼지는 감칠맛, 몸보신 제대로 하고 싶다면 대구 1등 맛집 녹야원으로 오세요.